ভিউয়ার্স, আপনারা তো দেখরা বা সিলেটি প্রিয় খানিজ একটা লতা। তোরা আছে ভালা আছইন নি? ব্যবসা লইয়া খুব বিজি। ব্যবসা লইয়া তো খুব বিজি আছি। আপনারা তো সিলেটর প্রিয় খাবার একটা লতা লইয়া বই গেছইন, অখন তো লতা শেষ অই যাইবো মনে হয় আজকেউ। তা আটা কিলা লতার? লতার আটা অইলো গিয়া মাত্র 60 টাকা। মাত্র 60 টাকা? বেশি কুন্তা না, তাই না? এগুলা ফুটকি দিয়া, এই ইসা দিয়া টানাইয়া, সেই লাগে রে ও। এর মাঝে নাকাও দিলে আরো ভালা। নাকা দিলে তো কইরা নি, মার্কেট পুরা জমি যিবো। নাকার আলি কত? মাত্র 20 টাকা আলি, বেশি কুন্তা নায়। ইটা তো বেশি তো দাম নায়, মানে সীমিত দাম। হয়। তো অনেক দোকানে অনেক সবজি আছে। পেঁপে কত করি? পেঁপে 30 টাকা। 30। গেজর কত করি? গেজর না গাজর? গেজর, গেজর। বেরই, বেরই কত? বেরই? বরই? 60। 60 টাকা কেজি বরই। লাল আলু? 30 টাকা। 30 টাকা। আর একটা? 20 টাকা। 20 টাকা, 20 টাকা। Tomato, tomato. ওগু তো সিসিন্দা নাই নি? সিসিঙ্গা। জিঙ্গা। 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 ইটা কেজি কত? 80 টাকা কেজি জিঙ্গা। কোন চ্যানেল ভাই? কইরাম ভাই একটু। শালগম? শালগম অইলো গিয়া 25 টাকা। 25 টাকা শালগম। আর কিরা, কিরা? কিরা অইলো গিয়া আপনার 30 টাকা অইবো। 40 দিবা? 30 টাকা। আমরা বিচি পাইছি, উরি বিচি কত কেজি, কেজি বা? কেজি 80 টাকা। ও, গেজর কত? গেজর, গেজর। পিচ্চি, কিতা অবস্থা তোমার? গেলায় নি? চাইরবার, পাঁচবার করি দইবার লাগে। চাইর পাঁচবার করি আত মুখ দইবা, বুঝলেন নি? হ্যাঁ? চাইর পাঁচবার করি আত মুখ দইবা, অজু করবা চাইর পাঁচবার করি। চাইর পাঁচবার করি আত ধুইতাম। ও ভালা অইবো। তো করোনা ভাইরাস আইতো না? আইতো, আর আইতো না, আইতো। সবটা আল্লাহর হাওলা, সবটা আল্লাহর হাওলা।